大家好，我係深壽星。咁由於上兩個禮拜咧，呢個 Shining Assault Hopper 咧已經誕生咗㗎啦，只不過我太懶就冇做到。咁呢一集我哋嚟介紹翻呢個 Shining Assault Hopper 先啦。好，咁而家就等我去講解下呢個 Shining Assault Hopper 嘅由來啦。由於 ASAJ 即係衛星澤預知到 Shining Hopper 未必夠敵方陣營嘅 Jin 信嚟打。所以 ASAJ 設計出 Shining Hopper 嘅時候，係將 Assault Wolf 裏邊嘅 Assault Grip 作為其中一部分嘅道具加以利用，所以先會誕生出呢一個 Shining Assault Hopper。好，我哋呢一次嘅音效測試有些少唔同。喺呢一次必殺技音效測試裏邊，我會有少少改動。相信大家睇過 Zero One 影片嘅話，都會清楚一樣嘢。當 Shining Hopper 呢個形態使用必殺技嘅話，用 Grasshopper Progress Key 去 scan 呢個腰帶，會有唔同嘅音效，例如 Beat Rise、Giga Rise、Mega Rise、Terra Rise 等等。簡單啲嚟睇，其實你可以當佢為電腦容量單位，例如 B、KB、MB、GB、TB 等等。TB 即係 Terra Rise 係已知腰帶裏邊最大幅度嘅增加，咁代表住 Zero One 如果 scan 到去 Terra Rise 嘅時候，佢嘅必殺技將會係最大化。今日呢條片就嚟到呢度，希望大家會中意呢一條片，記住 Like、Subscribe 同 Share 出去，等其他人都會睇到呢一條片。我哋下一集再見，拜拜。